ท่านผู้เจริญในศีลในธรรมตังหลาย ดีใจ๋ตี้ได้มีโอกาส เอาน้ำธรรมกำสอน มาฝากมาฝังหื้อปี้น้องตังหลายได้ฮับทราบ และมีความเข้าใจ๋เรื่องศีลเรื่องธรรม ตุ๊ลุงจะพยายามย้ำ หื้อต้านตังหลายได้ฟัง คือว่าก๋านฟังน้ำธรรมกำสอนนี้ เป๋นอาหารตางจิตตางใจ๋ ซึ่งธรรมะบ่มีพิษบ่มีภัยกับใผ ยิ่งฟังก็ยิ่งได้ฮับความฮู้ ยิ่งปรับตั๋วหื้อได้เป๋นคนดี เพราะว่าของตี้ดีๆ นั้น เป๋นสิ่งตี้คนเฮาต้องก๋านทุกคน งัวดี ควายดี จ๊างดี ม้าดี เป๋นมิ่งมงคลกับเจ้าของ ลูกดี หลานดี เมียดี ผัวดี เป๋นสิ่งตี้ทุกคนต้องก๋าน อาหารตี้เฮากิ๋นเข้าไป ลงต๊องลงไส้ เป๋นอาหารบำรุงร่างก๋าย บางอย่างก็เป๋นพิษเป๋นภัย กิ๋นบ่ได้ บ่ถูกกับโรคภัยไข้เจ็บ อาทิเช่น คนเป๋นโรคเก๊าต์ ลองกิ๋นหน่อนางหางไม้เข้าไป กิ๋นครัวในสัตว์เข้าไป ก็เป๋นพิษเป๋นภัยกับคนจ๋ำพวกนั้น ความฮู้วิชาต่างๆ บางทีไปศึกษาเล่าเรียนมาก็เป๋นพิษเป๋นภัยกับตั๋วเองกับสังคม เครื่องประดับประดา เนื้อประดับตั๋ว เป๋นเพชรนิลจินดา ตลอดเถิงสร้อยคอต่างๆ บางทีก็ฆ่าตั๋วเก่าก็มี วิชาความฮู้อาจจะทำลายตั๋วเก่าและทำลายคนอื่น เช่นตี้หนังสือพิมพ์ลงมันบอกว่า ไปผสมดินปืน คือผสมเฝ้า ผสมไปผสมมาทดลองไป เสียมันไหม้ ไหม้ตั๋วเก่า พิกลพิการไปก็มี เถิงแก่ความต๋ายก็มี กำระเบิด จะเอาไประเบิดป๋า บ่ตันระเบิด ลงน้ำสะกำ ระเบิดใส่มือตั๋วเก่า แขนปุดแขนหัก เพราะฉะนั้นวิชาก็ทำหื้อเกิดมีมลภาวะเป๋นพิษเป๋นภัยกับตั๋ว อย่างเฮาจะหันตึงวันนี้ มลภาวะเกิดขึ้นกับบ้านกับจอง กับไฮ่กับสวน ผักในไฮ่ในสวน ผักในไฮ่ในนา ในสมัยโบราณนั้นบ่ได้ใจ๊ยาฆ่าหญ้า ใจ๊มือสองข้างนี้ลกเอา เอาไปปาดกับคันนา ป้านคันนา หรือเอาขอบกจาก คือฮากมันปุดแล้วย่ำลงเป๋นปุ๋ยของต้นข้าว ผักตี้ออกในไฮ่ในนาเก็บกิ๋นได้สบาย ผักหินกับผักบุ้งกับ มีคนเอาไปเฮียนวิชาตี้บ่จ๋ำเป๋นจะต้อง ฆ่าหญ้าโดยใจ๊เวลานัก เอายาเข้าพ่นเข้าฉีดหญ้าต๋าย ผักตี้อยู่ในนาก็เลยเป๋นพิษ โตยกิ๋นบ่ได้ เป๋นเตาเป๋นผำนี่กิ๋นบ่ได้ อันนี้ก็คือวิชาตี้ผลิตออกมา ฮู้มา มันเป๋นพิษเป๋นภัยกับร่างก๋าย กับมันสมอง กับตั๋วเอง รถยนต์นี่ผลิตออกมาเพราะน้ำมือคน วิชาของคน เอาสิ่งต่างๆ ผสมประสานกั๋น วิ่งได้สะดวกสบาย เร็ว ทันใจ๋ จะไปตี้ไหนมอก 9 กิโล 10 กิโลนี่ เหมือนเนรมิต เหมือนชาญเอา แต่แล้วบางทีก็ฆ่าตั๋วเก่า จนต๋ามเสาไฟฟ้าพ่อง เสาโทรเลขพ่อง จนต๋ามเกาะก๋างพ่อง วิชาก็ทำหื้อเป๋นอันตรายแก่คนทั่วๆ ไป แต่ด้านธรรมะนี้บ่มีอันตรายเลย บ่มีโต้ษเลย มีแต่คุณ มีแต่ประโยชน์เท่านั้น ถ้าใผปฏิบัติธรรม ความข้อนี้ตี้ว่านี้ คือหมายความว่าเฮาอยู่ในศีล กิ๋นในธรรม ก๊าขายด้วยความซื่อสัตย์สุจริต ทำก๋านทำงานรับจ้างด้วยความซื่อสัตย์สุจริต ได้มาซึ่งความซื่อสัตย์สุจริต อันนี้มันจะเจริญยิ่งๆ ขึ้นไป ปฏิบัติต๋ามหน้าตี้ของตั๋วเอง และอาจจะมีบางคนนั้นบ่ถูกกับโฉลก ไปนั่งปฏิบัติธรรม นั่งภาวนา บำเพ็งภาวนา เอาเข้า เอาเข้า เป๋นโรคประสาทไปเหียก็มี อันนี้เฮาบ่ได้หมายความว่าทำความดีแล้วเป๋นโรคประสาท เพราะว่าไปเข่งไปขึงนำไป ไปป้อนสิ่งต่างๆ เข้าโรงงานนักนำไป ขยันขยอมานำไป เหมือนกับเฮาเร่งเครื่องยนต์ เร่งนักเข้านักเข้าเข้ามันก็ระเบิด กำว่าปฏิบัติตี้ตุ๊ลุงว่านี่หมายความว่า เฮาอยู่ในศีล เฮากิ๋นในธรรม บ่สร้างความเดือดร้อนหื้อตั๋วเอง บ่สร้างความเดือดร้อนหื้อคนอื่น เช่นตี้ต้านได้ฟังพระวิทยากรเล่าเรื่องศีลห้ามาเมื่อตะกี้ ศีลห้านี่ความจริงในพระพุทธศาสนานี่บ่ได้ห้าม ถ้าเฮาจะแปลว่า ปาณาติปาตาเวระมณี ให้เว้นจากการฆ่าสัตว์ เบียดเบียนสัตว์ ทำร้ายชีวิตสัตว์ คือให้เว้น มันเบาขนาด ข้อนี้บ่ได้ห้ามว่าห้ามฆ่าสัตว์ ปี้น้องตังหลาย ถ้าไปได้ยินตี้ไหนก็กรุณาจ้วยกั๋น ว่าพระพุทธเจ้านี่บ่ได้ห้าม ศีลตึงห้าข้อก็บ่ได้ห้าม ศีลแปดก็บ่ห้าม ศีล 10 ก็บ่ห้าม ศีล 227 ของตุ๊เจ้าก็บ่ห้าม ศีล 311 ข้อของภิกษุณีก็บ่ห้าม ให้เว้นจากการฆ่าสัตว์ เว้นจากการลักทรัพย์ เว้นจากการประพฤติผิดในกาม เว้นจากการพูดเท็จ เว้นจากการดื่มสุราเมรัย น้ำดองของเมา ตลอดถึงยาเสพติดต่างๆ เฮาจะหันได้ว่าการปฏิบัติธรรมนี้บ่ใจ้ของยาก สิ่งใดตี้มันจะเบียดเบียนคนอื่น เบียดเบียนตนเอง พยายามละเว้นสิ่งนั้นเหีย ก็เป๋นก๋านปฏิบัติธรรมอยู่แล้ว เช่น ป้อออกแม่ออก ตุ๊เจ้าพระนาย ป้อจายแม่ญิง ป้อหนานป้อน้อย ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอาตี้นั่งฟังอยู่เวลานี้ บ่ว่าจะเป๋นตุ๊เจ้าพระนายก็ต๋าม ฟังง่าย นั่งฟังก็ได้ นอนฟังก็ได้ หรือว่าจะขับรถขับลาอยู่ ก็เปิดวิทยุฮับฟังก็ได้ อาบน้ำเอาวิทยุไปตวยฟังก็ได้ ฟังมันง่าย ถ้าจิตใจ๋ของคนเฮาจะปฏิบัติอย่างเดียวมันบ่มีปัญหา แต่จิตใจ๋ของคนเฮาบ่ยอมปฏิบัติตรงนั้น ใจ๋บ่สู้ เมื่อใจ๋บ่สู้แล้ว ก็กลับก๋ายเป๋นความเดือดร้อนของตนเองและคนอื่น ซึ่งเฮาก็บ่ต้องก๋าน คนอื่นก็บ่ต้องก๋าน เมื่อเฮาบ่ต้องก๋าน คนอื่นก็บ่ต้องก๋าน เจื้อนั้น ตี้คนโบราณเปิ้นว่า ใจ๋ใผใจ๋เจ้าห้อยอยู่ตี้เดียวกั๋น ใจ๋ใผ ใจ๋คนฮับจ้าง ใจ๋คนใจ๊ กับใจ๋เจ้าใจ๋นาย มันห้อยอยู่ตี้เดียวกั๋น กิ๋นพริกก็เผ็ดอย่างเดียวกั๋น กิ๋นเกลือก็เค็มอย่างเดียวกั๋น กิ๋นบ่าแคว้งขมก็ขมอย่างเดียวกั๋น สาบบ่าต๋าเสือก็เหม็นอย่างเดียวกั๋น เพราะใจ๋มันห้อยอยู่ตี้เดียวกั๋น มีความต้องก๋านอย่างเดียวกั๋น เพราะฉะนั้นทางคณะสงฆ์จังหวัดเจียงใหม่ อันมีพระเดชพระคุณหลวงพ่อท่านเจ้าคุณเทพวรสิทธาจารย์ เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเทพ พระอารามหลวง วัดหลวงวรวิหาร และเป๋นรองเจ้าคณะจังหวัดเจียงใหม่ฝ่ายเผยแพร่ศีลธรรม จึงระดมกั๋น จวนตุ๊เจ้าตี้มีความฮู้ ออกเผยแพร่ศีลธรรมกรรมฐานกั๋น ออกอากาศทางสถานีวิทยุกั๋น เปื้อหื้อป้อแม่ปี้น้อง ผู้หุมเป๋นคนดี หุมใค่ได้ความดี ได้สดับฮับฟังกั๋น จะหันว่าตลอดก๋างพรรษา 3 เดือนนี้ 12 13 ศีล อำเภอต่างๆ ตำบลต่างๆ นิมนต์พระสงฆ์พระเจ้าออกเตสน์ หื้อศรัทธานาบุญฟังในวันศีลวันพระ วันพูกนี้เป๋นวันออกพรรษา ก็ยังมีอยู่บางวัดบางวา ก็ยังออกจาริกอบรมศีลธรรมกั๋นอยู่ จะเป๋นก๋านปลุกระดมกั๋นก็บ่ใจ้ กำว่าปลุกระดมนี่มันก็รุนแรงไปหน่อย เป๋นก๋านป้อนข้อมูลอันถูกต้อง หื้อจาวพุทธตังหลาย หื้อคนไทยตี้นับถือพระพุทธศาสนาตังหลาย ได้เอาน้ำธรรมกำสอนในตางพระพุทธศาสนา นำไปประพฤติ นำไปปฏิบัติ เมื่อประพฤติปฏิบัติแล้วสันติภาพ ก็ย่อมจะเกิดขึ้น บ่ต้องว่าเป๋นจังหวัดเป๋นประเทศ สันติภาพในระหว่างครอบครัวก็มีความสุข อยู่ตวยกั๋นฉันปี้ฉันน้อง ผัวบ่กึ๊ดว่าเมียเป๋นศัตรู เมียก็บ่กึ๊ดว่าผัวเป๋นศัตรู ลูกก็บ่กึ๊ดว่าป้อแม่เป๋นศัตรู จ้าก็บ่กึ๊ดว่าศรัทธาเป๋นศัตรู ศรัทธาก็บ่กึ๊ดว่าตุ๊เจ้าเป๋นศัตรู เพราะต่างคนต่างปฏิบัติต๋ามหน้าตี้ต๋ามวาระของใผของมัน อันนี้จะย้ำหื้อฟังอยู่ตลอดว่า ธรรมะนี่เป๋นอาหารตางจิตตางใจ๋ ลองสังเกตลองผ่อกวายครอบครัวใด ผัวก็มีศีลมีธรรม เมียก็มีศีลมีธรรม ป้อเมียแม่เมีย ป้อผัวแม่ผัวก็มีคุณธรรม มันบ่ระหองระแหงกั๋น ลูกเขยลูกสะใภ้ก็มีศีลมีธรรม บ่ระหองระแหงกั๋น ไปมาหาสู่กั๋น อู้กั๋นลงส่งกั๋นปอ ถ้าครอบครัวใดปราศจากศีลธรรม ปราศจาก บ่มีศีลบ่มีธรรมแล้ว มันระแวงกั๋นตลอดเวลา นอกจากครอบครัวแล้ว มันระบาดไปแถมเป๋นหมู่บ้าน บางทีบ้านเดียวกั๋น หมู่เดียวกั๋น อยู่คนป๊อก ป๊อกนึ่งใต้วัด ป๊อกนึ่งเหนือวัด ก็แบ่งแยกกั๋นแล้ว บ่ถูกบ่ลงกั๋นไปเหียแล้ว นิ่งกั๋นกองกั๋น ความสุขย่อมจะบ่เกิดขึ้น บ่มีความสามัคคี เพราะว่าสุขาสังคัสสะสามัคคี ความพร้อมเพรียงของหมู่ทำหื้อเกิดสุข เมื่อมันบ่สามัคคีกั๋นก็บ่เกิดสุข นอกจากหมู่บ้านป๊อกเหนือวัดป๊อกใต้วัดแล้วก็เป๋นตำบล ตั้งหมู่ 1 ไปเถิงหมู่เต้าใดก็ได้ หมู่ 4 หมู่ 5 หมู่ 10 ก็ป๊อกใผป๊อกมัน บ้านใผบ้านมัน หมู่ใดหมู่มัน กำนันก็บ่ถูกกับผู้ใหญ่บ้าน ผู้ใหญ่บ้านก็บ่ถูกกับกำนัน ตั้งตั๋วเป๋นเอกเทศ เมื่อกำนันผู้ใหญ่บ้านบ่ถูกกั๋น จาวบ้านก็ย่อมจะบ่ถูกกั๋น ทำหื้อผิดร้องข้องเถียงกั๋น เมื่อกำนันผู้ใหญ่บ้านถูกลงกั๋น จาวบ้านก็ถูกกั๋น เข้าหากั๋นได้ บ่แตกบ่แยกกั๋น เพราะว่ากำนันก็ดี ผู้ใหญ่บ้านก็ดี เป๋นหัวหน้าบ้าน ธรรมดานี่หัว มันมีหั้นหมด มันสมองก็มีตี้หัว ความกึ๊ดความอ่านอย่างต่างๆ อยู่ตี้หัวหั้นหมด มีหัวไว้ บ่ใจ้ไว้ซุบงวกอย่างเดียว ไว้หื้อกึ๊ดหื้ออ่าน มีมันสมองไว้เต้าอั้น ต๋าก็มีตี้บนหัว ฮูดังก็มีตี้บนหัว หูก็มีตี้บนหัว ลิ้นอยู่ตี้บนหัว เขี้ยวอยู่ตี้บนหัว บดเคี้ยวอาหารลงสู่ต๊อง กำอู้กำจ๋าอยู่ตี้บนหัวหมด ก๋านเจรจานี่ถูกตกลงกั๋น แต่เมื่อบนหัวมันบ่ถูกกั๋นแล้ว ลูกน้องมันก็ต้องบ่ถูกกั๋น น้ำผึ้งหยดเดียว ทำหื้อคนฆ่ากั๋นเป๋นหมู่บ้าน ดังตี้เฮาอ่านนิทาน เมื่อเฮายังน้อยๆ ว่า น้ำผึ้งหยดเดียว น้ำผึ้งตกลง แมลงวัน แมงงนไปตอม กิ๋นน้ำผึ้ง จิ้งจกหรือจักกิ้มไปหันแมงงน ก้อยย่องๆ ไปจักกิ๋นแมงงน แมวไปหันจักกิ้ม จักกิ๋นจักกิ้ม หมาไปหันใส่แมว จะขบแมว เจ้าของแมวหันหมา จะมาขบแมวไล่บุกหมา เจ้าของหมาบ่ปอใจ๋ไล่บุกเจ้าของแมว ปี้น้องเจ้าของแมว ปี้น้องเจ้าของหมา หันว่าได้ฮับความบ่เป๋นธรรม ถูกรังแก ก็ออกมาปะทะกั๋น ตระกูลสองตระกูลเลยบ่ถูกกั๋นสักกำ ยกกั๋นเสี้ยงตึงบ้านตึงจอง เพราะปัญหาน้อยเดียว คือน้ำเผิ้งหยดเดียว อันนี้ยกตั๋วอย่างมาง่ายๆ เพราะฉะนั้นเมื่อกำนันผู้ใหญ่บ้านบ่เข้ากับกั๋น อบต. บ่ถูกกับกั๋น แตกแยกกั๋น จาวบ้านก็ย่อมจะแตกแยกกั๋น ลามปามไปแผวตุ๊เจ้าอยู่ในวัด ตุ๊เจ้าวัดใต้วัดเหนือบ่ถูกกั๋น เหมือนเข้าศรัทธาสองวัดนั้นก็เลยบ่ถูกกั๋น บ่ไปมาหาสู่กั๋น เพราะว่าได้ฮับข้อมูลตี้บ่ถูกต้อง ฟังไปเต๊อะปี้เหยน้องเหย ฟังไปเรื่อยๆ กู้วันกู้วัน มันบ่มีพิษบ่มีภัยหยังกับกั๋น คนตี้มีศีลมีธรรม ฟังน้ำฟังธรรมไปเต๊อะ อาหารอย่างอื่นยังมีพิษมีภัยอยู่ ดังตี้เฮาว่า ของกิ๋นบางอย่างก็เป๋นพิษเป๋นภัยกับร่างก๋าย บางคนกิ๋นไก่ก็บ่ได้ กิ๋นเป็ดก็บ่ได้ กั๋นกิ๋นก็เจ็บหัวมัวต๋า มืดหน้าต๋าลาย บางสิ่งบางอย่างกิ๋นแล้วก็เป๋นหมื่นออกตึงตั๋ว ยังเป๋นพิษเป๋นภัยอยู่ เอามาใจ๊มาสอยบำรุงร่างก๋าย แทนตี้จะร่างก๋ายสมบูรณ์ กลับเป๋นโรคภัยไข้เจ็บมากิ๋นบ่ถูก บางทีก็อาหารก๋านกิ๋นบ่ถูกกับต๊องกับไส้ ลุต๊อง เป๋นกิ้วเป๋นบิด แต่ธรรมะนี่มันบ่ลุ บ่ลุจริงๆ ยิ่งปฏิบัติเต้าใดก็ยิ่งดีเต้าอั้น เฮาจะสังเกตว่าผู้ตี้ปฏิบัติธรรมดีจาใด ครูบาอาจ๋ารย์พระสงฆ์พระเจ้า ต๋ายไปกู้ปี๋กู้ปี๋ ปี๋หน้านี้ก็มีโครงก๋านว่าจะพระราชทานเพลิง หลายวัดหลายวากำแล้ว ปี๋แล้วก็มีก๋านพระราชทานเพลิงกั๋นจัดนัก ลากปราสาทใส่นกหัสดีลิงค์ เผาแล้วก็เผาไป อันหายไปเป๋นวันเป๋นวัน เป๋นปี๋เป๋นปี๋ แต่ทำไมว่าครูบาเจ้าศรีวิชัย ตี้คนฮ้องกั๋นว่าครูบาศีลธรรม และครูบาต่างๆ ในจังหวัดลำปางก็มีหลวงพ่อเกษมเขมโก หลวงพ่อเย็น ครูบาเจ้าธรรมชัย ครูบาน้อย หลวงปู่ล่า สันก๋ำแปง หลวงปู่ล่า ปะลานสันทราย โอ้ แถมหลวงหลายรุ่นหลายปู่ ยังมีคนไปไหว้ไปสาเคารพสักการะปู๋จา เพราะอะหยัง ก็เพราะปฏิบัติธรรมบ่ด่างบ่พร้อย อยู่กับผ้าเหลืองจ๋นเฒ่าจ๋นแก่ ลูกศิษย์ลูกหานำมาสักการะปู๋จาอยู่ตลอด อันนี้ตุ๊ลุงจึงกล้ายืนยันว่า ยิ่งปฏิบัติศีลธรรมเต้าใด ยิ่งฟังธรรมะเต้าใด ยิ่งทำหื้อคนเป๋นคนดีเต้าอั้น อย่างครูบาศรีวิชัยนี่ คนปัจจุบันนี่แป๋งฮูปเปิ้น หล่อฮูปเปิ้น ด้วยปูนพ่อง ด้วยโลหะเป๋นทองเหลืองพ่อง ด้วยหินซิลิก้าพ่อง องค์ใหญ่องค์น้อย เขาห้อยคอก็มี แป๋งเป๋นเหรียญเอาใส่ตลับไว้ก็มี ทำหื้อคนแป๋งนั้นปออยู่ปอกิ๋น มีรายได้ มีหอมีเฮือน มีรถมีลา ใจ๊ ก็เพราะว่าครูบาเจ้าศรีวิชัยตี้คนตังหลายฮ้องว่าครูบาศีลธรรม ปฏิบัติอยู่ในศีลในธรรม คนร่ำคนรวย มีไฮ่มีนาต๋ายไปแล้ว บ่มีใผอ้างเถิง บ่มีใผปั้นฮูปไว้สักการะปู๋จา คนตี้มีความฮู้จ๋นจบปริญญาตรีโทเอก แล้วบ่ได้บำเพ็งคุณงามความดีหยังไว้ บ่มีศีลมีธรรม ก็บ่มีใผปั้นฮูปไว้สักการะปู๋จา ตี้จะทำได้ก็ส่วนมากเป๋นคนดีเต้านั้นเอง เช่น พระนเรศวรมหาราช พระเจ้าตากสิน หรืออนุสาวรีย์สามกษัตริย์ ตี้อยู่ศาลากลางปางเวียง หมู่นี้ได้คุบชิงเอาบ้านใหญ่เมืองน้อย เอามาไว้เป๋นมรดกของลูกของหลาน ก็ได้บ่แพร่กระจายเต้าคนตี้อยู่ในศีลกิจในธรรม จึงขอเจิญจวนมวลต้านผู้ใจ๋บุญตังหลาย พยายามเต๊อะ เมื่อเฮาได้ฮับข้อมูลตี้ถูกต้องแล้ว แต่ก่อนเฮาก็กึ๊ดไปอย่าง เพราะเฮาบ่ได้ฮับข้อมูล เฮาบ่มีความฮู้ อย่าไปฟั่งกึ๊ดสั้นกึ๊ดยาวอย่างเตื้อ ปฏิบัติไปใจ้ๆ จะไหว้พระกา จะฮับศีลกา จะกิ๋นจะตานเต้าใดก็ทำไปเรื่อยๆ อย่าไปทำเปื้ออวดหื้อใผ ทำเปื้อตั๋วเฮานั้นเอง ถ้าตั๋วเฮาทำไปหวังหื้อคนอื่นฮู้ คนอื่นหันนั้น ก็ยังบ่แต๊เตื้อ เฮาทำเปื้อของเฮา เกยนำไปเตศน์หื้อปี้น้องตังหลายฟังหลายตี้หลายตาง มีความเข้าใจ๋ผิด กึ๊ดว่าหื้อตานอย่างเดียวมันจะกุ้มกู้อย่าง มันเป๋นไปบ่ได้ ป้อก็เข้าวัดเข้าวา แม่ก็เข้าวัดเข้าวา ลูกยังบ่ดีเอี้ย อันนี้คือเข้าใจ๋ผิด ก๋านเข้าวัดเข้าวานั้นมันเป๋นก๋านบำเพ็งหน้าตี้ของใผของมัน กิ๋นก็กิ๋นแล้ว ตานก็ตานแล้ว เสาวิหารก็เอา คือแปก็เป๋นเจ้าภาพ ฮับเป๋นเจ้าภาพก๋ำแปงตึงสองห้องสามห้องก็ยังมาเจ็บ มาเมื่อยอยู่ มาไข้อยู่ อันนี้คือคนได้ฮับข้อมูลตี้บ่ถูกต้อง ไปกึ๊ดว่าก๋านหื้อตานนั้น จะทำหื้อหายจากโรคภัยไข้เจ็บ มันบ่ใจ้เจื้อนั้น อันใดก็ปออันนั้น จึงฝากฝังไว้หื้อปี้น้องตังหลายได้พินิจพิจารณา ได้อธิบายเรื่องนี้หื้อต้านตังหลายได้เข้าใจ๋มาเกิ่งชั่วโมงละ วันนี้จะได้นำเอากำบ่าเก่าตี้เปิ้นว่า เป๋นข้อเตื๋อนใจ๋ ตี้อาจ๋ารย์เปิ้นเขียนหื้อตุ๊ลุงอยู่ 10 ข้อ แล้วตุ๊ลุงมาต่อแถม 30 ข้อ เป๋น 40 ข้อด้วยกั๋น ได้อธิบายไปแล้วพ่องแล้ว เช่น อย่าหันแก่ตั๋ว อย่ากั๋วลำบาก อย่าอยากของคาว อย่าสาวหาเรื่อง อย่าเลี่ยงความจริง อย่าเลี่ยงความจริง อย่าอิงผู้อื่น อย่าตื่นข่าวลือ อย่าถือตั๋วเก่ง อย่าเบ่งกิ๋นฟรี อย่าหนีป้อแม่ อย่าแส่หาความ อย่าซวามหาเหตุ อย่าเจตนาฮ้าย ตุ๊ลุงได้อธิบายมาเถิงว่า อย่าอิงผู้อื่น ได้หกข้อแล้ว วันนี้จะอธิบายข้อเจ็ดกับข้อแปด ตี้เปิ้นว่าไว้ว่า เมื่อตะวาว่าอย่าอิงผู้อื่น วันนี้ว่าอย่าตื่นข่าวลือ อย่าถือตั๋วเก่ง ผู้ปฏิบัติธรรมแล้วเปิ้นบ่ตื่นข่าวลือ โรคไข้หวัดนก โรคซาร์ส รัฐบาลใหม่จะยึดเอาเงินก๋องทุนเงินล้าน อันนี้บ่ได้อู้เถิงก๋านบ้านก๋านเมือง เพราะว่ามีคนมาถาม รัฐบาลก็เหมือนป้อเฮาแม่เฮา เฮาซื้อเกิบหื้อลูก เฮาซื้อเสื้อหื้อลูก เฮาจะยึดคืนได้ก็บ่หื้อลูกได้ใส่เกิบ บ่หื้อลูกได้ใส่เสื้อ เพราะว่าข่าวลือมันออกกับกั๋น ทำหื้อคนวิตกวิจารณ์กั๋น กิ๋นบ่ลำนอนบ่หลับ บ่ม่วนใจ๋ ซึ่งบางอย่างมันเป๋นไปบ่ได้ ฝนตก มันตกหนักคืนฮุ่ง น้ำมันเหลือใจ๊ เหลือน้ำเหมือง เหลือคลองแล้ว มันก็ล้นออกฝั่ง แล้วจาวบ้านจาวจองก็แตกตื่นกั๋นว่า เปิ้นเปิดเขื่อน เขื่อนแม่แตงพ่อง เขื่อนแม่งัดพ่อง วู่วามโอ่โอนกั๋นไปอยู่ติ๊กๆ ของอันใดตี้มันบ่มีเตื้อ แล้วไปแตกตื่นกั๋น ทำหื้อจิตใจ๋ไขว้เขว ทำหื้อจิตใจ๋บ่มีสมาธิ ลองสังเกตผ่อนักมวย ถ้าจิตใจ๋แตกแล้ว ก๋ำลังวังชาก็อ่อนไปตวยกั๋นหมด ต้องทำจิตใจ๋เข้มแข็ง อย่าไปแตกไปตื่นกั๋น โรคภัยไข้เจ็บมาเบียดเบียนตังร่างก๋าย สมมติว่าเป๋นโรคเอดส์ตี้เปิ้นเป๋นกั๋น ในหนังสือพิมพ์เปิ้นก็ลง เอดส์ป้องกั๋นได้ เปิ้นถึงบอกหื้อแล้ว วิธีป้องกั๋นเอดส์นะก็หื้อไปตี้ไหนหื้อซุกเกิบเหีย มันป้องกั๋นได้ มันแก้ปัญหาได้ แต่คนถ้าเป๋นแล้วก็ผอมลง ผอมลง วุ่นวายกับโรค ใจ๋ไปจดไปจ่อมันก็อายุบ่ยืน ถ้าเป๋นแล้วปกปิดไว้เหมือนกับใผบ่ฮู้นี่ ทำก๋านทำงานอย่างอื่น โรคภัยนี้มันบ่ใจ้ของใผ ใผใค่อยู่ก็อยู่ ใผใค่ต๋ายก็ต๋าย ใผใค่ไปก็ไป มาก็มา นาปั้นนี้บึดเป๋นของคนนึ่ง บึดเป๋นของคนนึ่ง อยู่อย่างสบายน่ะ มันก็บ่ล่ำเป๋นหยัง ข่าวลือนี่ ขอเมตต๋าผาลมกับปี้กับน้องต่างๆ มันเกิดกั๋นขึ้นตี้ไหน หื้อปากั๋นดับดีสี่ขาเหีย ดับดีสี่ขาเหีย หื้อปากั๋นจ้วยดับ มันเป๋นไฟชนิดนึ่ง ลุกลาม แม่นบ่แม่นบ่ฮู้ ปากั๋นไปต๋ายจัดนัก มีกระต่ายตั๋วนึ่ง เมื่อวันนอนอยู่ใต้ต้นต๋าล พอหลับไปสักพักนึ่ง หน่วยต๋าลหล่นใส่ใบต๋าล สะดุ้ง หล่น หมู่สัตว์ต่างๆ ถามว่าหล่นอะหยัง มันว่าแผ่นดินล่มไปหมดแล้ว บ่เหลือแล้ว อยู่บ่ได้แล้ว ตี้ไหนเป๋น มันสูงมันดอน หื้อปากั๋นไปอยู่หั้น ปะเสือก็บอกหื้อเสือ ปะกวางก็บอกหื้อกวาง ปะฟานก็บอกหื้อฟาน ปะใส่สัตว์ตั๋วน้อยตั๋วใหญ่ บอกหมดว่าแผ่นดินล่ม แผ่นดินล่ม ปากั๋นล่นขึ้นดอย ไป ตกดอยตกห้วยต๋ายกั๋นเป๋นระเนระนาด โดยตี้บ่มีเหตุบ่มีผลหยังสักอย่าง อันเนี้ยตี้อาจ๋ารย์ประดิษฐ์เขียนหื้อตุ๊ลุง มันเป๋นไปอย่างอี้ อย่าอิงผู้อื่น อย่าตื่นข่าวลือ ไปฟั่งฟังเตื้อ คนตี้ตั้งใจ๋จะทำก๋านทำงานก็ยังมีอยู่ ยังเหลืออยู่ บางคนตั๋วมีความกึ๊ดลามก กึ๊ดตี้บ่ดี ไปหันใส่เปิ้นก็ว่าหื้อเปิ้นเหมือนกับตั๋วเองกึ๊ดบ่ถูก ไปปักปั่นข่าวลือ แล้วก็ปากั๋นตกล่มตกจ๋ม บางทีก็ โอ้ย ต๋ามปกติจะออกปี๋ตังบน กล้วยต้นนั้น เปลือกมันบาง มันก็ผดออกตางข้าง ก็ลือกั๋นว่าเป๋นกล้วยวิเศษ เอาธูปเอาเตียนไปปักขอเลขหวยกับกล้วย ถือว่าเป๋นกล้วยวิเศษ กล้วยดีกล้วยงาม หมาออกลูกผิดปกติ มีสี่ขาห้าขาพ่อง ก็นับเป๋นเลขหมด อันนี้ส่อหื้อหันว่าเป๋นคนปั๋ญญาอ่อน เปิ้นจะฉ้อก็ง่าย เปิ้นจะโกงก็ง่าย คนจ๋ำพวกนี้ เป๋นข่าวลือ ความจริงแต่มันบ่เป๋นอย่างอั้น ปรากฏตางธรรมชาติ สื่อมวลชนนี่ก็จัดสำคัญ ไปออกข่าวหื้อคนเลื่องลือกั๋น แล้วพอได้บ่เป๋นกิโลน้ำมันหยังก็มาว่าหื้อจาวบ้าน ตั๋วเองเป๋นคนปลุกระดมจาวบ้านหื้อไปเจื้อ ธรรมชาติสร้างหื้อไว้ ต๋ามีสองแก่น คือผ่อเหียแก่น หลับเหียแก่น หูมีสองข้าง หื้อฟังเหียข้างนึ่ง ข้างนึ่งหื้อตึดไว้ก่อน ฟั่งไปผ่อ ฟั่งไปได้ยินตึงสองข้างเตื้อ ข่าวลือ อย่าอิงผู้อื่น อย่าตื่นข่าวลือ เปิ้นว่ามันบ่ดี ตื่นไปเลย ตี้ฮ้องว่ากระต่ายตื่นตูม กระต่ายตื่นตูม มันบ่มีเป๋นอย่างอั้น บางทีมันก็มี มันปรากฏตางธรรมชาติ อะหยังเกิดตี้ไหนตี้ไหนก็ว่าเป๋นของวิเศษ ตุ๊ลุงว่านะ ใผจะว่าก็ต๋ามเต๊อะ ตุ๊ลุงเป๋นคนว่านะ อะหยังจะมาวิเศษเต้าคนนี่ตึงบ่มีละ คนใดคนนั้นนะ ตุ๊เจ้าต๋นบุญพ่อง หน่อนางหางไม้วิเศษพ่อง ใผก็จ้างเต๊อะ จะมาวิเศษเต้าเฮานี่ บ่เต้าเฮาสักคน ใผจะมาวิเศษเต้าคนนี่ตึงบ่เต้าสักคน ลองผ่อเต๊อะ สิงสารสัตว์อยู่ในแพะในป่า ไปยิงเปิ้นมากิ๋น ถ้าเสือนี่กิ๋นคน มันกิ๋นแล้ว มันอิ่มแล้ว มันก็ยั้งละ อันคนนี่มันบ่ยั้งโน่ มีแล้วมีแถม เอาแล้วเอาแถม ถูกหวยได้จะเป๋น 30-40 ล้าน งวดหน้ายังซื้อแถมอยู่ กะเดี๋ยวว่าจะปอยังบ่ปอเตื้อ ยังซื้อแถมอยู่ ซื้อนักเหลือเก่า เสี่ยงไป 400-500 ถูก 200,000-300,000 ได้เงินมาแล้วกะเดี๋ยวว่าจะยั้ง ซื้อแถมเป๋นหมื่น จาก 400-500 มาเป๋นซื้อเป๋นหมื่น มันตึงบ่เต้าคนสักอย่าง แมงมันอยู่ปื๊นดินปู๊น พอหน้าแล้งมาหน้อยเอาแล้ว เอาบก เสียม เปียด ปาก ไล่ไปขุดของเปิ้น แมงมันยังบ่มีเต้งเตื้อ ยังมีก้าแยบมัน ขุดมาดองกิ๋นละ เอาไปขายละ บ่มีภัยนะ เพราะฉะนั้น ขอหื้อเจื้อตั๋วเก่านักๆ เต๊อะ ผักไม้ไส้เคือ บ่มี บกตี้ดิน ซอยตี้ดิน เอาเปิ้นมาหว่าน หว่านแล้วปลูก หดน้ำใส่ปุ๋ยหื้อเปิ้นใหญ่มา หลกเปิ้นมากิ๋นเนี่ย ผักกาดกิ๋นคนนี่บ่เกยหัน หันก็คนกิ๋นผักกาด ปูป๋าอยู่ในน้ำเอาจ๋นได้ บ่ได้วิธีนึ่งก็เอาวิธีนึ่ง อะหยังจะมาเต้าคนตึงบ่เต้าแล้ว จะไปดูแควนตั๋วเก่า จะไปประมาทตั๋วเก่า เกิดมาเป๋นคนตึงเตื้อ คือเป๋นคนต่ำคนยอก คนบ่มีสติปัญญา ปัญญา ข่าวเปิ้นลือกั๋นมาก็เจื้อเปิ้น แต๊บ่แต๊บ่ฮู้ ฟั่งอวดฟั่งอ้างเตื้อ มีขโมยสี่คน เปิ้นป่อยออกคอกมา อยู่จังหวัดนึ่ง แล้วมาถูกคอกแหมจังหวัดนึ่ง จะไปบ้านตั๋วเก่าก็บ่มีสตางค์ก้ารถ เตียวก็ไก๋ ในสมัยโบราณปู๊นน่ะ เมื่อรถบ่มีอย่างบ่าเดี่ยว ก็จวนกั๋นอย่างว่านะ ปากั๋นขูดหัวบวชเป๋นตุ๊เจ้า เตียวตาง โดยกิริยาอันอ่อนอันน้อม ไปปะใส่วัดนึ่ง เป๋นวัดตี้บ่มีตุ๊เจ้า เพราะเจื้อใดวัดก็จัดใหญ่ ศรัทธามีเป๋น 700-800 หลังคาเฮือน บ่มีตุ๊เจ้า เพราะว่าศรัทธาจั้งคุยตุ๊เจ้า ถ้าป้อจายบ่คุยก็แม่ญิงคุย สะปะสะปืน ตุ๊เจ้าต๋นใดงามๆ ดีๆ นึ่ง จุเปิ้นออกมา สิกละวัดละวาเหตุก็มี บางทีก็เป๋นพระตุ๊เจ้าลักพระเจ้าไปขาย ศรัทธาไล่ โอ้ จ่อมยกจ่อมยอ บึดก็เปลี่ยนตุ๊หลวง บึดก็เปลี่ยนตุ๊หลวง นักโทษสี่คนนี้ไปย้างวัดหั้น หันวัดร่มรื่นดี ศรัทธาป้อออกแม่ออกหันตุ๊เจ้า โอ้ นุ่งผ้าสีหยังก็ต๋ามเต๊อะ เอ้า เป๋นตี้น่าศรัทธาเลื่อมใส ก็เลยเข้าไปถาม เอาน้ำเอาท่าไปเกนหื้อตุ๊เจ้า อู้ไปอู้มา เป๋นว่าขอตุ๊เจ้าอยู่วัดหื้อ จะอุปัฏฐากอุปถัมภ์ ตุ๊เจ้านักโทษสี่คนก็ได้ท่า นัดกั๋นไว้ ปฏิบัติศีลอย่างเคร่งครัดเลย โอ้ กำนั้นก็ลือไปเถิงบ้านเหนือบ้านใต้ คนก็ปักปั่นกั๋นไป ทั้งๆ ตี้บ่ได้ทำประโยชน์อะหยัง เพียงแต่เสงี่ยมเจียมตั๋วเต้าอั้น บ่ได้สร้างวัดสร้างวาหยัง บ่ได้สั่งสอนคนหยังสักอย่าง แป๋งกับวัดอย่างเดียว หรือบ่อย่างอั้นก็บ่เฮียนนักธรรม บ่เฮียนบาลีหยังสักอย่างในวัด กิ๋นๆ อยู่ๆ บำเพ็ญภาวนา คนก็มาทำบุญอยู่เปื้อ เปื้อ เปื้อ เมินเข้า เมินเข้า นิสัยเก่ามันยังค้างอยู่ เกยกิ๋นเหล้ากิ๋นยา เกยม่วนเกยงันยังค้างอยู่ โอ้ ก็มาปรึกษาหารือกั๋นว่า เฮาเนี่ย เมาถือศีลกิ๋นเพลิน เปิ้นเฮาเกยสนุกสนานกิ๋นเหล้ากิ๋นไก่กั๋น บ่าเดี่ยวบ่ได้กิ๋นกั๋นสักอย่าง อดอยากปากแห้ง กิ๋นกะตี้เปิ้นเอาใส่บาตร ก็หาวิธีอะ คนก็มาดูเมื่อดูหมอ ปึ๊กปึ๊กปึ๊ก สีเตียนหื้อเปิ้นปู๋จาพ่อง ตะอั้นตะอี้ ว่ากั๋นไปละ เคร่งครัด สี่คนนี้ก็นิสัยเก่าเกิดขึ้นมาแล้ว นัดบอกหื้อศรัทธา ว่าแถม 7 วันเนี่ย ฟ้าจะมืด 7 วัน 7 คืน ห่าจะลงกิ๋นคน อาตมาเขาจะลาป้อออกแม่ออกไปก่อน บ้านนี้มันตกขึดตกจามาเมินแล้ว โอ้ ศรัทธาก็บ่หื้อเปิ้นไป ไหว้หอนวอนตุ๊กข์ขอตุ๊เจ้าอยู่ตี้นี่ก่อน โผดผายศรัทธาก่อน อย่างนี้จะได้บ่หื้อมืด 7 วัน 7 คืน บ่หื้อห่าลงกิ๋นคน มันมีวิธีเดียวเต้าอั้นน่ะ เถิงวันนั้นวันนั้น หื้อป้อออกปากั๋นอยู่ในบ้านของใผของมันเน่อ อย่าไปออกบ้านไปตี้ไหนเด็ดขาด บ่เมื่อว่าวัน บ่ว่าเมื่อคืน ใค่บ่หื้อห่าลงกิ๋นคนนี่ก็มีวิธีเดียว ต้มไก่ต้มเป็ด เอาเหล้าเข้าวางไว้หั้น ห่ามันเป๋นนิสัยบ่ดีอยู่แล้ว มันมาหันเป็ดหันไก่ มันหันเหล้าหันยา มันก็จะมากิ๋นเป็ดกิ๋นไก่ กิ๋นเหล้ากิ๋นยาเหีย มันก็จะไปอะ บ่กิ๋นคนละ อันเนี้ยข่าวลือออกไป คนก็ปากั๋นเยียะแต๊ ต้มไก่ต้มเป็ดเอาไว้ตี้ประตู๋วัดหั้น เอาเหล้ามาตั้งไว้หั้น เมื่อคืนมาบ่หื้อใผออกวัดออกวา ออกบ้านออกจองไปไหน ต่างคนอยู่บ้านใผบ้านมัน ห่าจะมากิ๋นเป็ดกิ๋นไก่ ห่าสี่ตั๋วตี้อยู่ในวัดได้จังหวะ ก็ปากั๋นออกวัดมาปะใส่เป็ดใส่ไก่ กิ๋นเหล้า เอาเหียแล้ว ฮ้องเพลงกั๋นเยอะๆ ย่าๆ บ้านหั้นมีละอ่อนคน มันอยู่ตี้บ้านเหนือปู๊น แล้วมาได้เมียบ้านใต้เต๊อะ มันไปบ้านไปใจ๋ป้อมันแม่มันหลายวันละ มันบ่ได้ฮู้เรื่องกับเปิ้น มันก็มาปะใส่ห่าสี่ตั๋วนั้น กิ๋นเป็ดกิ๋นไก่กิ๋นเหล้า ฟั่งไปบอกหื้อจาวบ้าน จาวบ้านก็บ่เจื้อ เพราะห่าสี่ตั๋วนั้นบอกว่าคนใดมาออกบ้านมาจะเป๋นบ้าเป๋นบอเนี่ย ก็ปากั๋นระดมบอกหื้อละอ่อนนั้นเป๋นบ้ากั๋นอย่างหมด ว่าได้หัน จะใดก็ได้หัน โอ้ ปากั๋นใส่ร้ายป้ายสีละอ่อนคนนั้นเป๋นดีเอ็นดู ทั้งๆ ตี้บ่มีโต้ษ ห่าสี่ตั๋วนั้นเป๋นคนมีโต้ษ ปอบ่หลับบ่นอน บ่ออกบ้านออกจองไปไหน ว่าจะใดก็บ่ฟัง นาบโต้ษละอ่อนคนนั้นเป๋นผีบ้าอยู่ เพราะตุ๊เจ้าเปิ้นสั่งไว้แล้ว แจ้งบ่แจ้งก็ปากั๋นมาหาตุ๊เจ้า ละอ่อนคนนั้นก็บอกว่า ตุ๊เจ้าตั๋วนั้นอยู่หั้น ตุ๊เจ้าตั๋วนี้อยู่นี่ กิ๋นไก่กิ๋นเป็ดกั๋น โอ้ ป้อออกเอย เฮาตึงบอกหื้อแล้ว อย่างนี้จะใดนี่ อาตมาจ้วยหยังบ่ได้เน่อ บอกหื้อจะไปออกบ้านออกจองไปไหน ยังออกอยู่ อาตมาบ่ฮับรองเน่อ คันอย่างอี้ลำเหลือก็อยู่บ่ได้ละ จะอันตรายใหญ่ละ อาตมาขอลาก่อน เขาก็หลงอะ ข่าวลืออย่างว่านะ หลงตุ๊เจ้าว่าตุ๊เจ้าเป๋นคนดี ละอ่อนคนนั้นเป๋นคนบ่ดี ขอหื้อตุ๊เจ้าแก้หื้อ ตุ๊เจ้าก็ เอ้า มาหาอาตมา เกี้ยวเกี้ยวเกือบคู่กั๋นต๋า มึงหันก็แต๊กา แต่คืนนี้หันแต๊นะ อู้กั๋นสองเตื้อสามเตื้อก็ยังหันอยู่ แถมกำเอาพริกแป้ผูกเข้าปาก เกี้ยวเกี้ยวคู่กั๋นต๋าแถม ถามหันอยู่ก่อ หันตุ๊เจ้ากิ๋นเหล้ากิ๋นเป็ดกิ๋นไก่ หันอยู่ พูแถม เอาเข้าเข้าต๋าจ๋นปวดตุบปวดบวมปวดป่อง ถามเข้าถามเข้า ในตี้สุดมันจะต๋ายละ เป๋นต๋าจะบอด ก็เลยบอกว่า บ่หัน ตุ๊เจ้าบ่หัน ตุ๊เจ้าเป๋นคนดี ข้านี่เป๋นคนบ่ฮู้เรื่องฮู้ราวหยัง ว่าไปเรื่อย ก็เลยไปเจื้อตุ๊เจ้าแถม เอาคนดีๆ เป๋นคนบ้าไปเหีย โอ้ มีแถมหลายรสหลายเรื่องเน่อ ป้อออกแม่ออกเน่อ ตุ๊ลุงนี่กำดีๆ จะเล่าหื้อฟัง ฟังไปเต๊อะ ข่าวลือนี่ฟังหูไว้หูอีกก่อน ฟังเตื้อ บางทีมันก็เป๋นเรื่องของเฮา ก็บ่ถ้าเอามาเปาะมาป้ออย่างเดียวกั๋น วันพูกนี้เน่อ เปิ้นจะออกพรรษาแล้ว ใผใส่บาตรญาติปกเหีย วันเดือนเกี่ยงเปง หลังจากนั้นตั้งแต่แฮมค่ำเป๋นต้นไป วัดวาต่างๆ ก็จะตอดกฐินละ อานิสงส์กฐินมันจะมีเถิงเดือนยี่เปง ถ้าใผใค่ทำบุญตอดกฐิน หื้อได้อานิสงส์แฮงต๋ามหลักของพุทธศาสนาแล้วก็ไปถาม ไปท่อง ไปจองเหีย ตี้วัดใผวัดมันก็จะมีก๋านทำบุญตักบาตร เมื่อตอนก็อาบน้ำฟังธรรม ตี้วัดอินทขิล วัดสะดือเมือง เปิ้นจะทำบุญตักบาตรเทโววันติ๊ด วันฮือ วันตี้ 8 ตั้งแต่ 5 โมงเถิง 6 โมงเป๋นต้นไป ขอเจิญจวนมวลพุทธบริษัทอยู่ใก้อยู่ไก๋ ตังใดก็ต๋ามเต๊อะ จ้วยกั๋นไปทำบุญตักบาตรเน่อ ตักบาตรเทโว ฮักษาวัฒนธรรมประเพณีของจาวพุทธไว้เป๋นอย่างดี สืบลูกสืบหลานสืบต่อไป อันนี้ก็ประชาสัมพันธ์หื้อท่านตังหลายได้ฮับทราบ เมื่อคืนวันพูกนี้ ตึงแก่บ้าน ตึงก๋ำนันเก่า ตึงก๋ำนันใหม่ ตึง อบต. ตึงนายกต๋ำบลสันผีเสื้อ อำเภอเมือง ตั้งแต่หมู่ 1 คือวัดบ้านป่าข่อยเหนือ ป่าข่อยใต้ บ้านล้องอ้อหัวโก บ้านล้องขี้ควาย ต้าเดื่อ ต้าหลุก ล่องไปอะ จ๋นสุด เปิ้นจะรวมตั๋วกั๋น ไหว้สาปารมีพระพุทธรูป ปางประทานพร ในเมื่อค่ำ จะมีนายกองค์การบริหารส่วนจังหวัด มาเป๋นประธาน นายอำเภอเมืองเจียงใหม่มาเป๋นประธาน แล้วอาราธนาพระสงฆ์ครูบาอาจ๋ารย์ วัดป่าข่อยเหนือ ป่าข่อยใต้ วัดล้องอ้อ วัดต้าเดื่อ ต้าหลุก มารวมกั๋น ปาศรัทธามาฟังเทศน์ ท่านนายกองค์การบริหารส่วนต๋ำบลสันผีเสื้อ คือป้อหลวงสว่าง ธาตุอินจันทร์ มานิมนต์ตุ๊ลุงไปเตสน์เมื่อคืนวันพูกวันตี้ 7 ใผตี้อยู่ใก้อยู่เคียง ฟ้าฝนมันก็บ่ตกแล้ว ขอเจิญเน่อ เมื่อคืนวันพูก แล้วก็ตี้วัดตุ๊ลุง วันตี้ 14 ชมรมผู้สูงอายุ จะได้ทำบุญกิ๋นสลาก เอาเงินเข้าบำรุงชมรมผู้สูงอายุ วันตี้ 15 ตังศรัทธาบ้านศาลา ศรัทธาอุปัฏฐากวัดโสภณาราม มีบ้านศาลา บ้านอมรินทร์ บ้านอิงดอย บ้านห้วยตึงเฒ่า ตลอดเถิงปี้น้องวงศาคณาญาติตี้ฟังรายก๋านนี้จะกิ๋นสลาก จะตานสลาก ใผตี้มีโอกาสก็เจิญมาฮ่วมเน่อ วันตี้ 15 วันตี้ 14 คนเฒ่าตานสลาก แล้วก็ชมรมผู้รักธรรม ก็ยังมาฟังเตสน์กั๋นอยู่อย่างเก่าอย่างเดิมเน่อ เอาละเนาะ ป้อออกแม่ออก ปี้น้องศรัทธานายกตังหลาย ขอขอบคุณตี้ต้านตังหลายว่านอนสอนง่าย โสวัจจสตา ความเป๋นผู้ว่านอนสอนง่าย ในระยะตี้ตุ๊ลุงออกอากาศนี้ เปิ้นบ่หื้อโทรศัพท์เข้ามาหา ฟังกำเปิ้นหื้อกำเนาะ สำหรับตุ๊ลุงจะขอย้างก่อนเน่อ ประนมมือเน่อ ชัยยะสิทธิธนัง ลาภัง โสตถี ภะคะยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฒิ จะ ยะสวา สตาวาสา จะ อายุ จะ จีวะ สิทธิ ภวันตุ เต สัพพีติโย วิวัชชันตุ วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.